అడిగినా అడగకపోయినా దండాలు పెడుతున్నారు, చూసినా చూడకపోయినా నవ్వుతున్నారు, బంధువుల్లాగా వరుసలు కలుపుతున్నారు, ఎక్కడ లేని సుట్రికాలు కలుపుకుంటుర్రు, ఓట్ల కొరకు రకరకాలుగా ప్రచారాలు చేస్తుర్రు లీడర్లు అన్నట్టు తెలంగాణ షై పార్టీలు గాడిద గుడ్డుతోని ప్రచారం చేస్తున్నారు. అగ్గ కోడిగుడ్డు చూసినాము, బాతుగుడ్డు చూసినాము, గీ గాడిద గుడ్డు ఎక్కడిది అని అనుకుంటుర్రా? గిజ్జుడుర్రి, మీకే తెలుస్తుంది. అగ చూస్తుర్రా, గాడిద గుడ్డ అంటే ఎట్లుంటదో ఇన్నొద్దులు అనుడు ఇనుడే కాని ఎవ్వరు చూసింది లేదు కాబట్టి ఇగో షై పార్టీలు చూపించే ఇగ్రం చేసిర్రు. పువ్వు పార్టీలు తెలంగాణకు ఇస్తామన్న ఏందో తెస్తామన్న ఏందో వెనక మర్ర ఓ బ్యానర్ల రాసి పెట్టి దాని ముంగట ఇగో గీ గుడ్డు బొమ్మ పెట్టిర్రు. దానికి గాడిద గుడ్డు అని పేరు పెట్టిర్రు. గాంధీ భవన్లోనే ఉన్నది గీ గాడిద గుడ్డు. అంటే పువ్వు పార్టీలు ఇచ్చే హామీలన్నీ గాడిద గుడ్డు అవుతాయి అన్నట్టు ప్రచారం చేస్తుర్రు షై పార్టీలు. గమ్మత్తే ఉన్నది కదా. మొత్తానికి గాడిద గుడ్డ అంటే ఎట్లుంటదో చూపించిర్రని అనుకుంటుర్రు పబ్లిక్. ఇక ఇది ఎట్లుంటే అన్ని దిక్కుల లీడర్లు ఇసొంటి తమాషా ప్రచారమే చేస్తుర్రు. అటు ప్రకాశం జిల్లా కనిగిరిలో ఫ్యాన్ పార్టీ లీడర్లు రువ్వడి పెంచిర్రు. గుడ్ మార్నింగ్ కనిగిరి పేరుతోని పొద్దుగానే లేచి జనంలా తిరుగుతుర్రు. అట్లా పోత బట్టలు ఇస్త్రీ చేస్తుర్రు, కొబ్బరి బొండాలు కొడుతుర్రు, షాయ్ బండి కడిగి పోయి షాయ్ కాస్తుర్రు. అగ చూడుర్రి, ఆఖరికి ఓ హోటల్లో దోశలు కూడా వేసిండు సారు. గిట్ల మస్తు జోరుగా నడుస్తుంది ప్రచారం. మన దిక్కే కాదు, దేశం అంతటా లీడర్లు గిట్లే తీరు ప్రచారం చేస్తుర్రు. పశ్చిమ బెంగాల్ ముఖ్యమంత్రి మమతా దీది చూడుర్రి ఎట్లా ఆడి పాడిందో. నడమ దెబ్బలు తాకుతున్నా దీది అస్సలు వెనకకు తగ్గుతలేదు. డాన్సులు వేస్తున్నది, డోలు కొడుతున్నది, దుమ్ము లేపుతున్నది. ప్రచారం ఎక్కడికి పోయినా అందరినీ ఖుషి చేస్తున్నది. ఇక ఇదిట్లుంటే తమిళనాడు మాజీ ముఖ్యమంత్రి పన్నీర్ సెల్వం సార్ కూడా ప్రచారం మామూలుగా చేస్తలేడు. ఓటర్లను తన దిక్కు తిప్పుకునే తానికి ఎర్ర టెండల దూపగున్నోళ్లకు చల్లటి జ్యూసులు పోసుకుంటా కొబ్బరి బోండాలు, పుచ్చకాయలు, సల్లబొట్టు ప్యాకెట్లు వంచి అందరినీ ఓటేయమని అడిగిండు. గిట్ల ఎవ్వలకి తోచినట్లు వాళ్ళు ప్రచారం చేసుకుంటా 4 ఓట్లు అల్ల డబ్బాల వేసుకునే ఎగిరం చేస్తుర్రు. మరి ఆఖరి నాడు ఓటర్లు ఎటు దిక్కు మొగ్గుతారు అనేటిది చూడాలిగా.